phát hiện được mẹ mà lại có nó mà này nghe công ty nông này trả lại hoa trả lại thì trả lại này em lấy bùm là phiền à rồi hồi đó nó lúc này nghe nghỉ lưu một con rồi em lưu nghỉ lưu một con rồi mà vừa gì hết chi vậy này phía chi lại xếp phía lại cô về phía lại này cái sai này làm gì hiểu cái đó má này bị nó cái sai đó mà hụt cái này là vá mà sai không mà phải phụ khuôn nào vào đây là công ty nông này chi là đấy bọn nó công ty nông này chi là đấy đâu có để bù bìo giàu là đấy à khu rồi bà đấy hùa có video trên dây của trên thọ ấy alo trên này mới được phía phía rồi ấy là bà cháu mà lấy số đó là yên sẽ lại quá là miếng gì à số đấy mày anh xin anh chú để cho về và bà biết là tu anh chú bây giờ đã bị tu bỏ mà xin à số mua để chú luôn này à alo mới chú luôn này cả đã nấu này nghe này cả đã democracy bà cả này rất đi để phô làm như này đi này nghe ngủ còn nó đi anh xin ngủ xí quay bây giờ ngủ để lâu à alo lâu đó là bà biết alo xí quay bây giờ khăn này để cả เนี่ยญาติวงวงนี่มียาชื่อรายชื่อละเอ่อပြီးတော့ကျတော့ဒါစစ်တွေဖြစ်ကြတာကွာအခုဆိုရင်အနာရှင်ကိုမကြိုက်တော့တော်လန်ကြတဲ့ခါပေါ့เนาะအဲကျတော့ဒီစစ်ဖြစ်တဲ့ဒေတာတွေများလာတဲ့ခါပြည်သူတွေစစ်ပေးဆောင်ပါစစ်ပေးဆောင်ရတဲ့ပြည်သူတွေထဲမှာအခုနကတော့ဘောเนาะအဲကုန်ထုတ်လုပ်မှုလုပ်ငန်းတွေမှာပါဝင်နေတဲ့ပြည်သူတွေအများကြီးအဲချုပ်လေးဆိုင်ကြတယ်ဒါပေမဲ့စစ်ပေးဆောင်ရတဲ့ခါလေဒီ
ก็ใส่ดำหูซาวซีดันซีอะไรข้ามมันมีบุหรี่หูยิงเข็ดวันบัวเลยเปลี่ยนเพี้ยตัวเลยสะดงซีเดี๋ยวเปลี่ยนแล้วก็เนี่ยการการอะไรนี่ตัวเชื่ออยู่กว่าเดิมแล้วไอ้รูปนั้นมีอะไรเพี้ยตัวตัวเปลี่ยนคุณอะไรแต่ภาษาอังกฤษเดี๋ยวเรียกจ้ารอที่เราชาบ้าอะไรเช่นนี้มาตัวตาช่วยดีเวสูเลยดอลลาร์ดีเวสูเลย ดอลลาร์ซีดีช่วยซีดีปูบิโอซามันดันดอลลาร์เลยโคจิโน่เนี่ยมีอะไรดอลลาร์เลยวะเนาะเอาจ้ารอไอ้ห่าเนี่ยแก่ลงมาเบียวลงมียาวเนาะดักก็ใส่ดำหูแต่เกี่ยวดักอาณาเชียอาณาจูเรตัวที่เราพิเศษมีเรื่องพิเศษอะไรวะเนาะเป็นคนนั้นยิ่งเบียวไปเลยจีจีละจีจีละจีจีละแล้วก็ใส่ดำหูแล้วเอาอาณาเชียงอ่ะกว่าตัวตู้ยาโกโจชามูเรจามุโรดีนั่งมาชีเดตยันซาดาริกูตู้ซิมชิแกมชิตู้พอร์ราริโคทรินาริทำอยู่เรื่องเดเนี่ยเจ้าย้อมซาเลยเดี๋ยวมั้งเอาติดเป็นคนทำมันได้เลยตรงเนี่ยเฮ้ยติดเป็นแต่เป็นเนี่ยคนน่ะทำตรงเนี่ยจ้าละกว่าติดรถโดนลงเอาเปลี่ยนเส้นอะไรก่อนเลยจ้าละบ้ามันเลวอ่ะบ้าเลยสัวกูน่าเลวเนาะติดเป็นเขาเลยได้กองเส้นอ่ะเปลี่ยนเป็นไหมไอ้กูน่าเลวแต่ติดรถโดนลงเปลี่ยนที่เขาเปลี่ยนเนี่ยเจ้าย้อมซาบุเราได้กองเนี่ยอาณาเชียงรักทูได้ข้าเจ้าอาณาเชียงคุ้มอยู่บีเลยน้าสมบูรณ์ร่างหัวพี่เลยสัวมิ้นุ
ก็ใส่ดำหูอ่ะบาเฟลเลยส่วนแต่ว่าที่ไอ้พ่อเปลี่ยนอะไรกว่าอยากจะรู้เลยพ่อเปลี่ยนอะไรเอาคุยจีจีเลยกว่าเอ้ยโมยาจะยาวไปส่วนเนี่ยต้องใจส่วนมันไม่ตีเลยกว่าเตรียมละไอ้ยังเฉยเปลี่ยนอะไรเดี๋ยวแล้วต้องใจเลยเส้นลาวิสุรีขามาดีที่เป็นนี่ก็ดีมีจีลาเรียมีจีดีกูกู้กู้ท่าเลยโอ้ตัวมีดินเนี่ยแล้วมีกู้ท่าลูกที่ต้องใจสิเรียขามาช่วยอะไรมาบาดว่า ที่เป็นนี่อย่างไอ้หาดว่ากูต้องเว้นนี่แหละอย่าเลยกว่าแล้วติดต่อเลยกูลงเส้นเล็บไหลไปสุรีขาจะรอติดต่อเลยกูลงคุณนั่นลูกกูจะชอบอยู่ยองซาร์อะไรเข้าถึงอะไรเล่าอะไรต่อจะรอที่เราไม่ทิ้งทิ้งไปไหนเนี่ยที่เป็นมีเดียสามมีสิ่งเดียวแล้วจากคุณนั่นลูกต้องใจเส้นเล็บไหลสุรีขามาต้องว่ากูลงป่าตัวเลยจิตใจซาร์เลยแล้วส่งลงอะไรอย่างเงี้ยด้านซีมีสิ่งเดียวบอกว่าเดียวมั้ยที่เป็นอาการอะไรอ่ะคุณอาการอะไรที่เป็นมีสิ่งเดียวก็
ပြင်အိမ်ဒီပါလုံးလိုက်ပါသွားတဲ့အထီးပြင်းထန်တာမျိုးတွေအဲ့လိုမျိုးနေထိုင်တွေဖြစ်ပြီးတော့ဒါရေကြီးရေရှမ်းတာတွေဖြစ်ကုန်တာမန္တကယ်ကတော့ဒါတဘောတရားကြီးဖောက်ပြန်အောင်အာနာရှင်ကပဲလှုပ်တာပေါ့နော်အာနာရှင်ကလှုပ်တာလေသူ့ရဲ့ကိုရိုးရှာပြီးတော့လှုပ်တာအဲဆိုတာမြေပြိုတာတွေဖြစ်လာတယ်ကွာသိရမလားအဲလိုတူးတို့ရသမျှသင်္ဟာဇာတအကုန်တူးဖို့ရောင်းစားအဲပြီးရင်ဒါတစ်တော်တွေဆိုတာဒါထိမ့်သေးရမယ့်ဟာတွေဒီကောင်တွေထိမ့်သိမ်းတာတော့ရှိတယ်မင်းတို့သိပါတက်တယ်မှာဆိုရင်ငါတို့တစ်ပင်ဆိုင်ပွဲတွေအဲလှုပ်တယ်ဟန်ပြပေါ့ကွာသိလားကလစ်ယူကလစ်အေးယူကလစ်အဲ့လိုမျိုးဟန်ပြဆိုင်ပေးတဲ့ဒါတစ်ပင်တွေရှိတယ်လာလာပြီးတော့ဒါမင်းအောင်လိုက်သူ့ရဲ့လောက်ရှိတဲ့အပြင်လာရေလောင်းတာတွေရှိတယ်ကွာသိလားအဲ့ဥစားတွေကဟန်ပြတယ်ပြငါတို့တက်တယ်မှာဆိုရင်ကွာတစ်နှစ်တစ်နှစ်ဆိုင်ရတဲ့အပြင်တွေကအများကြီးပဲသူကစီးရင်စရာနဲ့ရှိတယ်ကျုံးမင်ဆိုရင်ဘနပင်အဲပြီးရင်အဲ့လိုဗရောက်ဆိုဘနပင်အရေးရလေကာပင်ဆိုဘနပင်အဲအဲ့လိုမျိုးသူကယာနဲ့ရှိတယ်ဆိုင်ရမယ်ဟာပြီးရင်သူကပြိုးပင်ကိုတက်တက်လှုပ်ခိုင်းတာရှိသေးတယ်ပြိုးပင်ဘလောက်စုဆောင်းနိုင်ပါလဲအဲပြိုးပင်ဘလောက်ဒါပြုစုပြိုးထောင်နိုင်ပါလဲနောက်မိုးရသည့်အတွက်ဆိုင်ဖို့အဲအဲ့လိုမျိုးပုံစံမျိုးစုဆောင်းခိုင်းတာတွေလည်းရှိတယ်ဒါပေမဲ့အဲ့ဒါတွေကတကယ်မဟုတ်ဘူးတကယ်မဟုတ်ဆိုတာတကယ်ထိရောက်အောင်မလုပ်ဘူးကွာသိလားသူတို့ကဟန်ပြပဲသူတို့စိတ်ထဲမှာဘာရှိရလဲဆိုတော့ဒီတစ်ပင်နေရှင်သန်ကြီးထွားအောင်ဒီတစ်ပင်တွေကိုဒါအကျိုးပြုပုံစံမျိုးနဲ့ဆိုက်ရမယ်ဆိုတဲ့ဟာမျိုးမဟုတ်ဘဲနဲ့ဒီလိုမျိုးဆိုက်ထားပြီးသားအပင်တွေဘယ်နှမှာရှိလဲ
ไอ้เป็นเนี่ยงาบลูกเข้าถึงมีอย่างยองซาอย่างเลยสุดท้ายมีอยู่เว้ยสิ่งที่มาปูชีแล้วเนาะแต่เจ้ามันดามีจีน่าเบสเว้ยไอ้ประมาณเว้ยดาบ่ท้าวตัวเต็มแล้วเนาะพี่คุณน่ารู้จงเนาะมาชีสเราเพียรตัวช่วงนี้อะไรเว้ยไอ้เมียดีอาซาที่แล้วมีอยู่ยองซาเรนี่อะไรเพียรตัวอาจจะไอ้เรามีอยู่ดาแต่ว่าเป็นวันจีนที่เดียวไม่ซากูจะเสียบีอยู่น่ารู้ยองซาเนี่ยเด็กข้าจะรู้ อ่ะคุณรู้ไหมว่าพี่แอนเนี่ยดิแต่ว่าพี่แอนเนี่ยมีอะไรจะเอาเด็กปนน้ำอยู่ในลูดีเท่ากับเจ้าจ๋าเนาะแล้วที่แกเป็นพี่แอนยืนรู้คุณน่ะพี่รู้ก็พี่ดิใส่ลาเรียรู้ก็ใส่ลาเรียรู้ลาเรียมันโหวว่ะแต่แกเนาะอาณาชิอาณาจูเลจูเซดีพี่คุณน่ารู้อาณาชิงานนายแกบอกมากูจูชาเร่เลวยาดิจอมรู้พี่ลาเร่จูเซดีไปนะ